기분은 좀 나아졌어요? 추운군요. 괜찮아. 엄마도 지금... 괜찮겠지? 그 말까지는 하지 말았어야 됐는데 가시가 될 걸 알면서도 이상하게 엄마한테 계속 그런 말만 하게 돼. 싫다, 버겁다, 힘들다. 그런데 사실 아무리 노력해도 이해가 잘 안 돼, 엄마가. 아빠를 놓는 게 왜 그렇게 두려운 건지. 나도 나이가 들고 사랑을 하게 되면 엄마를 이해할 수 있을 거라고 생각했거든. 그런데 더 모르겠어. 나는 엄마처럼은 되지 말아야지. 그런 생각을 하면서 살아서 더 그런가. 그래서 나는 사랑의 모든 걸 다 걸고 싶지는 않아. 나는 엄마처럼. 되기 싫어. 맞잖아. 그래도 돼요, 선배는. 다 걸고 싶어. 다 걸고 싶어. 다 걸고 싶어. 그거 내가 하면 되니까. 다 걸고 싶어. 내가 이제... 다 걸고 싶어서... 내가 왜 이렇게 들을까. 이런 걸 빛을 잊지. 내가 생각하는 걸 좋아. 비로소 뱉어내는 한숨 그 끝에 가만 떠올려 이렇게 널 느껴 can you feel my heart 다음 영상에서 만나요.